సో సైనస్ ప్రాబ్లం అనేది మనకి చిన్నగానే కనిపిస్తుంది కానీ దానివల్ల మనం ఎంత సఫర్ అవుతున్నాము అనేది సఫర్ అయ్యే వాళ్ళకి అర్థమవుతుంది. సో బేసిక్ గా సైనస్ అంటే చాలా మందికి అర్థం కూడా కాదు వాళ్ళకి సైనస్ ఉంది అని చెప్పి. ఫ్రీక్వెంట్ గా కోల్డ్ ఎఫెక్ట్ అవ్వడము, డస్ట్ ఎలర్జీస్ అనుకుంటారు చాలా మంది. నేను సైనస్ అనేది నా 10th స్టాండర్డ్ లో అనుకుంటా ఫస్ట్ ఎక్స్పీరియన్స్ చేశాను. అంటే నాకు అప్పుడు తెలియదు అసలు సైనస్ ఇలా ఉంటుంది, ఏమవుతుంది, ఏం ఐడియా లేదు. కంప్లీట్గా మార్నింగ్ లేకగానే తలంతా బరువు అయిపోవడము, ఇంకా తుమ్ములు స్టార్ట్ అయిపోవడము, ఇదంతా ఇచ్చింగ్, ఇక్కడంతా పెయిన్ చాలా సివియర్గా ఉండేది. అని ట్రీట్మెంట్స్ అవి తీసుకున్నాను. లైక్ అలోపతిలో టాబ్లెట్స్, డాక్టర్ని కన్సల్ట్ అయ్యి టాబ్లెట్స్ తీసుకున్నాను. సమ్ ఇన్హేలర్స్ ఇచ్చారు, ఏదో ఇచ్చారు. బట్ ఎప్పుడు కూడా కంప్లీట్ రిలీవ్ అవ్వలేదు. నార్మల్గా ఇంకా మార్నింగ్ లేగానే నాకు అలవాటు అయిపోయింది అనమాట. మార్నింగ్ లేగానే స్నీజింగ్, దాని తర్వాత తలంతా బరువైపోవడం, ఇవన్నీ పెయిన్ రావడం. ఇంకా ఏదన్నా స్ట్రెస్ ఉంటే లైక్ ఎగ్జామ్స్ ఉన్నాయి అంటే ఇంకా ఎక్కువైపోయేది. సో నేనేం చేశాను, డాడీ ఒక ఆయుర్వేదిక్ డాక్టర్ దగ్గర తీసుకెళ్లారు. తీసుకెళ్తే వాళ్ళు వేప నూనెనో ఏదో వేశారు, వేపాకుది నాస్ట్రిల్స్లో వేశారు. వేస్తే దాని నుంచి మ్యూకస్ వచ్చేస్తుంది అని చెప్పారు. మ్యూకస్ని తీయడానికి బాగా ట్రై చేసేదాన్ని, బట్ స్టిల్ ఏది కూడా నాకు కంప్లీట్ రిలీఫ్ అనిపించలేదు. సిమ్టమ్స్ అన్నీ కూడా మార్నింగ్ ఒక 8 to 9 వరకు ఉండేది. యాజ్ డే గోజ్ ఆన్, అంటే లైక్ నేను ఫ్రెష్ అప్ అవ్వడం, బ్రష్ చేయడం, స్నానం చేయడం, ఇవన్నీ చేసేసి ఇంకా కాలేజ్కి వెళ్ళాను, మళ్ళీ నార్మల్, ఏమీ ఉండదు. మార్నింగ్ మాత్రమే నాకు ఈ సిమ్టమ్స్ అన్నీ ఉండేది. అండ్ ఐస్ అయితే సివియర్ ఇచ్చింగ్, ఇక్కడ సివియర్ పెయిన్, హెడ్ఏక్. అసలు అప్పటి వరకు నేను హెడ్ఏక్ అంటే ఎప్పుడు ఎక్స్పీరియన్స్ చేయలేదు. ఫస్ట్ టైం నేను అప్పుడే చూసాను అనమాట హెడ్ఏక్ అని. అప్పుడైతే నాకు సైనస్ అంటే ఏంటి, అసలు ఏమవుతుంది, ఏం ఐడియా లేదు. ఇప్పుడు నేను మెడికల్ ఫీల్డ్లో ఉన్నాను, మెడికో కాబట్టి నాకు కొంచెం ఐడియా ఉందన్నమాట. ఇవి ఫ్రాంటల్ సైనసెస్ అంటారు. 4 pairs ఉంటాయి సైనసెస్. ఫ్రాంటల్ సైనస్, మాక్సిలరీ సైనస్, ఇథమాయిడ్, అండ్ మనకి కళ్ళు బాగా దురదలు వస్తాయి ఎస్పెషలీ ఇక్కడ. సో కళ్ళ వెనక ఇంకోటి ఉంటుంది అనమాట, స్పీనాయిడ్ సైనసెస్ అని. సో ఇవన్నీ ఇన్ఫ్లేమ్ అయిపోయి మ్యూకస్ అనేది బాగా స్టోర్ చేసుకుంటాయి అనమాట. దానివల్ల మనకి సైనస్ ప్రాబ్లం అనేది వస్తుంది. సో ఈ సైనస్ ప్రాబ్లమ్ని నేను ఎలా ఓవర్కమ్ చేశాను అనేది చెప్తాను పదండి. ఇలా ఒక 1-2 years బాగా స్ట్రగుల్ అయ్యాను. బాగా అంటే అసలు ఎన్ని హాస్పిటల్స్ తిరిగాను, ఏం చేశాను, ఏం తగ్గలేదు. సో ప్రాబ్లం అయితే ఇలాగే ఉండింది. నాకు అప్పుడే హోమియో కాలేజ్లో సీట్ వచ్చిందనమాట. సో నేను వేరే స్టేట్కి వెళ్ళాల్సి వచ్చింది. వేరే స్టేట్కి వెళ్ళాను. వెళ్ళిన తర్వాత నాకు హాస్టల్లో ఉండడం, ఇంకా మన పనులు మనమే చేసుకోవాలి, అన్నీ ఇంకా ఉంటాయి కదా హాస్టల్ చేంజెస్ అన్నీ. సో నేను ఏం చేశానంటే ఇలా కాదు అని చెప్పేసి రోజు ఇలా స్ట్రగుల్ అవుతే, నాకేమో మార్నింగ్ 4 to 8 అంటే నా టైం అదే అనమాట. నాకు చిన్నప్పటి నుండి అలవాటు అయిన టైం 4 to 8 చదువుతాను. మిగతా టైంలో నేను చదవలేను డే అంతా, బికాజ్ నాకు డిస్టర్బెన్స్ ఉండొద్దు. 4 to 8 అయితే యూజువలీ ఏ డిస్టర్బెన్స్ ఉండదు హాస్టల్లో అయినా ఎక్కడైనా కూడా. సో ఆ టైం నేను నా స్టడీస్కి సూటబుల్ అనుకుంటాను. సో అదే టైంలో లేచి చదివేదాన్ని. స్టిల్ నాకు ఆ ప్రాబ్లం కంటిన్యూ అవడంతో నేను బ్రీతింగ్ ఎక్సర్సైజెస్ స్టార్ట్ చేశాను ఫస్ట్ అయితే. సో బ్రీతింగ్ ఎక్సర్సైజెస్ స్టార్ట్ చేసి మార్నింగ్ లేచి ఫస్ట్ బ్రీతింగ్ ఎక్సర్సైజెస్ చేసేదాన్ని అండ్ వార్మ్ వాటర్ తాగేదాన్ని. ఓకే, సో బ్రీతింగ్ ఎక్సర్సైజ్ చేసి వార్మ్ వాటర్ తాగేసి దెన్ ఐ యూస్ టు గో ఆన్ విత్ మై రెగ్యులర్ వర్క్. అయితే ఇలా ఊరికే ప్రాబ్లం అవుతుంది అని చెప్పి మా హోమియో కాలేజ్లో ప్రొఫెసర్స్ ఉంటారు కదా, సో వాళ్ళని అడిగాను. వాళ్ళు హోమియో మెడిసిన్ నాకు ప్రిస్క్రైబ్ చేశారు. సో అది ఫస్ట్ ఇయర్ కాబట్టి వీ కాంట్ టేక్ ఏది ఎలా పనిచేస్తుంది అనేది మనకు ఐడియా ఉండదు. ఫస్ట్ ఒక 6 months వరకు కూడా మనకి ఏం అర్థం కాదు. సో వాళ్ళే ఇచ్చారు. మెల్లిమెల్లిగా తగ్గుతూ ఉండింది. దాంతో పాటుగా నేను జల్నీతి పాట్ అని ఒక పాట్ దొరుకుతుందండి. సో ఇది జల్నీతి పాట్. దీంట్లో ఏం చేయాలంటే వామ్ వాటర్, లైక్ ల్యూక్ వామ్ వాటర్ వేయాలి. వేసి కొంచెం సాల్ట్ యాడ్ చేయాలి. యాడ్ చేసి ఈ నాజిల్ని ఈ నాస్ట్రిల్లో పెట్టాలి. పెడితే మనం కొంచెం తల బెండ్ చేసి ఇలా టిల్ట్ చేస్తే ఈ నాస్ట్రిల్లో నుండి బయటకు వచ్చేస్తుంది అనమాట వాటర్. ఇనిషియల్లీ రాదు, కొంచెం స్ట్రగుల్ అవ్వాల్సి వస్తుంది, మ్యూకస్ వస్తుంది, ఇబ్బంది అవుతుంది, బ్లాకేజ్లా అనిపిస్తుంది. సాల్ట్ కూడా ఎక్కువ యాడ్ చేయొద్దు, లైక్ ఒక పించ్ ఆఫ్ సాల్ట్, హాఫ్ టీ స్పూన్ అంతే.
సో అలా చేస్తూ ఉండాలి. నెక్స్ట్ ఈ ఇలా బెండ్ చేసి ఈ నాస్ట్రిల్లో తీయాలి. కొంచెం రెగ్యులర్గా చేస్తూ ఉంటే ఒక 2-3 days తర్వాత మనకి వాటర్ రావడం అనేది స్టార్ట్ అవుతుంది అనమాట. స్టార్ట్ అయితే ఇంకా మన ఇక్కడ అంతా డస్ట్ కానీ ఏదైనా ఫామ్ అయినా కూడా ఎంత క్లియర్ చేస్తుంది కంపల్సరీ. ఈ జల్నీతి పాట్ అయితే నాకు చాలా చాలా హెల్ప్ చేసింది. దాంతోపాటు నా ఎక్సర్సైజెస్, నా హోమియో మెడిసిన్స్ ఇవన్నీ కూడా హెల్ప్ చేశాయి. సో నిజంగా ఈ ఒక్క పాట్కి ఐఎమ్ రియలీ వెరీ థ్యాంక్ఫుల్ అండ్ మై హోమియో మెడిసిన్. సో ఇనీషియలీ ఒక 1 weekలోనే మనకు రిజల్ట్స్ అయితే ఏం తెలీదు ఈ పాట్ యూస్ చేశాక. దీని రిజల్ట్స్ మీకు కంప్లీట్గా తెలియాలి అంటే అట్లీస్ట్ ఒక 15 days అయినా కంప్లీట్గా వాడండి. డైలీ మార్నింగ్ వితౌట్ బ్రషింగ్ ఫస్ట్ ఇదే ఎక్సర్సైజ్ చేయాలి, దాని తర్వాతే బ్రష్ చేసుకోవాలి. సో రిజల్ట్స్ కావాలి అంటే ఒక 15 days కంటిన్యూస్గా వాడితే డెఫినెట్లీ మీరే ఇంకో వేరే వాళ్ళకి రికమెండ్ చేస్తారు, అంత హెల్ప్ అవుతుంది. సో ఒక 1 week చేసి నాకేం రిజల్ట్ రాలేదు అని స్టాప్ అయితే చేయొద్దు. సో ఒకసారి చూడండి. అండ్ మరీ ఫోర్స్ఫుల్గా కూడా చేయొద్దు. మళ్ళీ వాటర్ పైకి వెళ్ళిపోయాక కంపల్సరీ హెడ్ అయితే టిల్ట్ చేయాలి, లేదంటే వాటర్ పైకి వెళ్ళిపోతుంది అనమాట. సో బీ కేర్ఫుల్ వైల్ డూయింగ్ దిస్. కంప్లీట్గా ఇప్పుడైతే నాకు ఏమీ లేదు సైనస్ ప్రాబ్లం అయితే. కాకపోతే కోల్డ్ థింగ్స్ ఎక్కువగా తీసుకోను. కోల్డ్ థింగ్స్ కొంచెం అవాయిడ్ చేస్తుంటాను అనమాట. అండ్ దే ఆర్ నాట్ ఈవెన్ గుడ్ ఫర్ హెల్త్. ఇనీషియల్గా ఎలా ఉండేదంటే ఇంకా కోల్డ్ మార్నింగ్ లేవడమే ఫ్రీజర్ దగ్గరికి వెళ్ళి కోల్డ్ వాటర్ బాటిల్ తీసుకొని అది తాగేదాన్ని. బికాస్ నాకు సమ్మర్స్లో ఎస్పెషలీ ఆ కోల్డ్ వాటర్ తాగితేనే నాకు వాటర్ తాగిన ఫీలింగ్ వచ్చేది. ఇప్పుడైతే కంప్లీట్ ఇంకా కోల్డ్ వాటర్ అయితే ఆపేసాను. ఇప్పుడు నార్మల్ వాటర్ తీసుకుంటాను. ఇంకొకవేళ నాకు కోల్డ్ ఎక్కువ అనిపిస్తే ల్యూక్వామ్ వాటర్ తీసుకుంటాను. అండ్ జల్నీతి ఎక్సర్సైజ్ డైలీ చేస్తాను. ఒకవేళ అప్పుడప్పుడు ఆపేసిన ఇన్ బిట్వీన్, అంటే ఏదైనా రెగ్యులర్గా చేయలేం కదా, ఒక్కొక్కసారి ఆపేసినా కూడా ఇంకా సైనస్ స్టార్ట్ అయింది, నాకు తెలుస్తుంది కొంచెం కోల్డ్ వస్తుంది అని అనిపిస్తే వెంటనే స్టార్ట్ చేసేస్తాను. సో అది చేస్తే మాత్రం డెఫినెట్లీ నాకు ఏ మెడిసిన్ అవసరం లేదు, కంపల్సరీ తగ్గుతుంది అని మాత్రం నాకు క్లారిటీ ఉందన్నమాట. సో ఇది నా సైనస్ స్టోరీ. జనరలీ నేను మీకు ఇచ్చే టిప్స్ ఏంటంటే ఫస్ట్ థింగ్ సన్ ఎక్స్పోజర్ ఉండాలండి. మీకు సైనస్ ఇవన్నీ ఎఫెక్ట్ అయినప్పుడు మనకి సన్ ఎక్స్పోజర్ అనేది, సన్ అనేది మన న్యాచురల్ హీలర్ అనమాట. నేనైతే అదే ఫీల్ అవుతాను. సో సన్ ఎక్స్పోజర్ ఉండాలి. నెక్స్ట్ థింగ్ వచ్చేసి బ్రీదింగ్ ఎక్సర్సైజెస్. మనము ఎయిర్ అనేది మనది ప్యూరిఫై అవ్వాలి. సో బ్రీదింగ్ ఎక్సర్సైజెస్ చేయడం వల్ల ఆ ఎయిర్ అనేది ప్యూరిఫై అవుతుంది. నెక్స్ట్ థింగ్ వచ్చేసి మీకు సివియర్గా అనిపించినప్పుడు నార్మల్ వాటర్ తీసుకోకుండా కొంచెం ల్యూక్వామ్ వాటర్ తీసుకోవడానికి ట్రై చేయండి. నెక్స్ట్ వచ్చేసి ఫ్యాన్స్, ఏసీస్, కోల్డ్ వాటర్ ఇలాంటి ఎక్స్పోజర్స్ కొంచెం తగ్గించుకుంటే బెటర్ అనమాట. ఏంటంటే మనము నైట్ ఎక్కువగా ఇదంతా స్టఫ్డ్ అప్ అయిపోతుంది. సో ఒక బ్లాంకెట్తో కవర్ చేసుకోవడము, లేదా కాటన్ బడ్స్ పెట్టుకోవడము అలాంటివి చేస్తూ ఉంటే, ఇయర్స్లో కాటన్ బడ్స్ పెట్టుకోవడము అలాంటివి చేస్తూ ఉంటే మనకి ఏంటంటే ఈ సైనస్ ప్రాబ్లం అనేది కొంచెం తగ్గే ఛాన్సెస్ ఉంటాయి అన్నమాట. నెక్స్ట్ థింగ్ జల్నీతి ఎక్సర్సైజ్ యాజ్ ఐ టోల్డ్ యూ. అండ్ నాకు తెలిసి అలోపతిలో అయితే మనకి ఇప్పుడు కోల్డ్ మెడిసిన్సే ప్రిస్క్రైబ్ చేస్తారు సైనసెస్కి కూడా. బట్ కొన్ని స్పెసిఫిక్ మెడిసిన్స్ వచ్చి ఉండొచ్చు, బట్ ఏది కంప్లీట్ రిలీఫ్ అయితే కాదు. సో బెటర్ ఒక హోమియో డాక్టర్ దగ్గరికి వెళ్ళి ట్రీట్మెంట్ తీసుకోవడానికి ట్రై చేయండి. సైనసెస్కి కంప్లీట్ రిలీఫ్ దొరుకుతుంది మీకు. ఇదైతే నా సైనస్ స్టోరీ అనమాట. అంటే లైక్ ఎలా ఎఫెక్ట్ అయింది, ఎలా ట్రీట్ చేసుకున్నాను ఏంటి అనేది ఇది నా స్టోరీ. సో ఒక్కొక్కరికి ఒక్కొక్కలాగా ఉంటుంది. నేనైతే చాలా సఫర్ అయ్యాను. మార్నింగ్ లేవగానే ఇదంతా స్టఫ్డ్ అప్ ఉండడము, ఇవన్నీ పెయిన్ రావడం చాలా ఇబ్బంది అనిపించింది. బట్ ఫైనలీ ఐఎమ్ రిలీవ్డ్ ఆఫ్ ఇట్. ఇంకొక స్మాల్ టిప్ ఏంటంటే, మీరు ఒకవేళ మార్నింగ్ లెగిస్తేనే చాలామందికి ఆ ప్రాబ్లం ఉంటుంది. అంటే నేను మరీ 4కి లేచేదాన్ని. సో అలా కాకుండా ఒక 6 తర్వాత లేస్తే, మేబీ సన్ వచ్చాక లేస్తే, అంటే సన్ వచ్చే టైంకి అలా లేస్తే మేబీ మీకు కొంచెం తగ్గే ఛాన్సెస్ ఉండొచ్చు. సో ట్రై ఇట్ అవుట్. ఇది నా స్టోరీ. సో మీకేమైనా డౌట్స్ ఉన్నాయి అంటే కామెంట్ సెక్షన్లో చెప్పండి. అండ్ ఇఫ్ యూ లైక్ దిస్ వీడియో, షేర్ ఇట్ విత్ యువర్ ఫ్రెండ్స్ అండ్ help them out to cure their problem. And thanks for watching my video.